สวัสดีครับ พบกับผู้บ่าวที่ยอมมักเลาะคือเก่าครับพี่น้อง คลิปนี้บ่ได้พาไปเลาะครับ อ้าว ทะลึ่งแท้ เป็นกล้องบ่ได้ซูนี่ เอา พบกับผู้บ่าวที่ยอมมักเลาะคือเก่าครับ เป็นกล้องบ่ได้แต่ละคน เอา สู้เอา สู้เอา เอา ฮอดไสล่ะบัดนี้ พบกับผู้บ่าวที่ยอมมักเลาะคือเก่าครับ คลิปนี้บ่ได้ไปเลาะครับ คลิปนี้มาทำงานครับ ทำงานคือเก่าครับ เฮ็ดเวียกเฮ็ดงานครับ จันทร์ถึงศุกร์ เฮ็ดเวียกเฮ็ดงานครับ นี่คือเวลางานของเรานะครับ นี่ ทำงานไม่มีเหงาครับ มีแต่อิ่ม ทำงานอยู่กับเถ้าแก่ต้มหมากข้าวโพดมาให้กินครับ นี่ กินอิ่มก่อนค่อยไปทำงาน ชิลๆ ครับ นี่ กินอิ่มแล้วเขาก็ไปรีดสูบยา สบายครับ โรงงานผม บ่ได้ยุ่งยาก ตั้งค่าเครื่องไว้แล้วก็เล่นโทรศัพท์แต่ละคน เครื่องมันเดินไปเองครับนี่ เห็นบ่ครับนี่ กินครับ ทุกคนต้องกินอิ่มนอนหลับครับ โรงงานผม คุณภาพชีวิตต้องดี เงินเดือนอีกอย่าง โอทีก็ไม่มีบางวัน บางวันมี บางวันไม่มี เบิ่งไว้ครับนี่ ใครอยากมาเกาหลีครับ ดูไว้นะครับ กว่าจะได้เงินเขานี่ ทุกข์ยากอีหลีมาทำงานเกาหลี เบิ่งแน่นี่ คนโตก็ดำครับนี่ เบิ่งแน่นี่ นั่งเล่นอยู่ ซุมเฮ็ดงานเสือหยังเบิ่ง เห็นกล้องบ่ได้บักนี้ก็ได้ ถือกล้องมานี่ มีแต่คนจะเข้ากล้องล่ะครับ เอากิน แต่ละมื้อแต่ละเดย์ แนวกินบ่ซ้ำอย่างจักมื้อครับ บางมื้อก็ถือโทรศัพท์มาถ่ายบ่ทัน กิน กินอิ่มค่อยไปทำงาน เฮ็ดเวียกเฮ็ดงาน ชิลๆ ครับ เบิ่งไว้ครับ ทำงานเกาหลี โอ้ ทุกข์ยากอีหลี บ่แม่นนั่งซุมกันพุ้น บ่แม่นเวลาพักเด้นี่ เวลาพักอีกต่างหากครับ นี่ๆๆๆ ดูไว้ครับ นี่คือเวลา 4 โมงครึ่ง เวลาพักก่อนหน้านี้ 3 โมงครึ่ง อีกจักหน่อยก็เลิกงาน อีกชั่วโมงหนึ่งก็เลิกงานอีก หาแนวกินมาให้กิน เถ้าแก่ โอ้โห จบแต่จบนี่ ยังเหลืออีกเยอะ ข้าวโพดนี่ เอาเบิ่งไว้พี่น้อง ใครอยากมาเกาหลีเด้อ ถ่ายให้เบิ่งนี่แหละ งานเกาหลี ชิลเกิน ทำงานตามสไตล์ครับ ตามใบงานนี่ แล้วบ่แล้วก็อย่า อยากเฮ็ดโอก็เฮ็ด แต่ต้องอ่านภาษาเกาหลีให้ออกนะครับนี่ ภาษาเกาหลีทั้งนั้น นี่ อ่านแบบให้ออก อ่านเกาหลีให้ออก เอา บ่มีหยังหลายครับ เบิ่งบรรยากาศ